한국국토정보공사 비문 얘네 아직 학생이야요 나 핵도도 못했었었나 언덕 내놔 폭죽살 이 빨개 이 X! 아닙니다 남 조보았습니다 개빡이 이 X! 전령소대가 실종입니다 요거 풀고 조거 살고 이거 밀라고 했던거죠? 어이! 도타 멈추고 반영을 질라 죄송합니다. 죄송합니다. 탱크 찾았습니다 탱크 찾았습니다 넌 살아야될 이유가 없어 살아야 살 거 아니오 아들 일곱에 개운해를 혼자 살았는데 불쌍한 고마니 혼자두구리 탱크 찾기 탱크 찾기 탱크